자, 후보님 나가십니다. 저 믿고 둘째 낳으세요. 모두들 건강합시다. 제가 부자 동네 살게 해드리겠습니다. 남직과 땀은 배신하지 않는다. 전 한정 부끄러움이 없습니다. 아! 나 죽었다고 뻥치고 다니니까 좋냐? 재산이라고 해봐야 아파트 한 채가 전부입니다. 성탁이 얼마나 들어오지 않나? 못돼도 굉장히 거슬리나 봐. 뽑아준다 그래. 이 상식이 전 국민이 다 아는 거짓말 안 하고 정치인 되게 해주세요. 방금 엄마한테 전화하는데 내 집 얘기만 나오면 짜증이 나서. 너 왜 이러지? 시사 프로그램에서 이런 조금 어차피 투표는 X금이니까 말이 내 맘처럼 안 나와. 말이 똥처럼 나와. 늦어서 죄송하진 않아요. 난 서민의 일꾼이다. 야, 내가 서민의 일꾼은 아니잖아. 대한민국에서 제일 잘 사는 동네로 만들 수 없다는 걸 잘 아시지 않습니까? 국민들이 똑똑해지면 저 같은 사람은 아주 골 아파지게 마련이니까요.